มาต่อ EP 2 การที่เฮ็ดคลิปเดียวนั่นมันเฮ็ดยากบ่ ถามว่าก็บ่ยากบ่ง่าย เฮาลงคลิปอย่างสม่ำเสมอ มันก็มีอีกข้อหนึ่งให้เฮาค้นคว้าหา นั่นก็คือตัวตนที่แท้จริงของเฮา เป็นหยังคือว่าตัวตนที่แท้จริงของเฮาบัดนี้ เฮาสิเฮ็ดในแนวทางแบบใดจั่งซี้แหม แต่ว่าเฮาก็ต้องล้มลุกคลุกคลาน ลองเฮ็ดแบบนั้นแล้วก็ลองเฮ็ดแบบนี้ เฮาจั่งค่อยสิฮู้ว่าตัวตนที่แท้จริงของเฮาไปในแนวทางใดจั่งซี้แหม คือจั่งข้อยจั่งซี้ล่ะ ข้อยนั่นเฮ็ดมาเหมิดทุกสิ่งทุกอย่างเด้พี่น้อง ตั้งแต่กี้เต้นก็เต้น ฟ้อนก็ฟ้อน ลำก็ลำ ตัวตลกข้อยก็แสดง ผีบ้าข้อยก็เป็นมาแล้ว เอาง่ายๆ ซะ ข้อยเฮ็ดเหมิดทุกสิ่งทุกอย่าง แม่นอีหลีเด้พี่น้อง หมู่เจ้าลองย้อนไปเบิ่งคลิปข้อยหลังๆ เด้อ ข้อยสิแสดงเหมิดทุกสิ่งทุกอย่าง ตลกข้อยก็ตลก แสดงเป็นผีบ้าข้อยก็แสดง แสดงมาเหมิดทุกสิ่งทุกอย่างก็บ่ปัง ฟ้อนข้อยก็เคยฟ้อน ลำข้อยก็เคยลำ เฮ็ดมาเหมิดทุกสิ่งทุกอย่างก็บ่ปังจักเทื่อ บ่ปังแบบใด แบบว่ายอดเหรียญมันบ่ขึ้นจั่งซี้แหม บัดนี้เฮ็ดไปเฮ็ดมา ข้อยก็มาออกรถไถนี่ล่ะ พอออกรถไถข้อยก็ลงคลิปรถไถซุมื้อซุมื้อ แล้วบัดทีนี้ AI เลยจดจำว่าข้อยมีรถไถแล้วว่า ข้อยก็บ่ฮู้คือกัน ข้อยสังเกตเอานั่นแหมพี่น้อง เฮาต้องสังเกตเอาเด้ว่าเฮาสิไปในแนวทางใดจั่งซี้แหม อันนี้ข้อยบ่ได้มาบอก ข้อยบ่ได้มาสอนอีหยังดอก ข้อยสังเกตเอาในตัวของข้อยเองนี่ล่ะ เฮาก็สังเกตเอาพี่น้องว่าเฮาไปแบบใด ยอดวิวเฮาจั่งค่อยสิดีจั่งซี้แหม ถ้าสมมุติว่ายอดวิวเฮาดีปุ๊บ เฮาก็จำเอาว่าเฮาเฮ็ดในแนวทางแบบนั้น บัดทีนี้ AI เพิ่นก็สิส่งไปถืกคนถืกเจ้าจั่งซี้แหม ถืกกลุ่มเป้าหมายจั่งซี้นั่นแหม ข้อยคิดเอาดอกว่า บ่มีผู้ใดบอกผู้ใดสอนดอก แต่ว่าข้อยคิดเอา เพราะว่าข้อยสังเกตคลิปของข้อยเองนั่นแหม ข้อยเฮ็ดอีหยังมันก็บ่ดัง มันก็บ่ปัง ถามว่าเฮ็ดคลิปอันรถไถนี่มันดังบ่ มันปังบ่ มันก็บ่ปังดอกพี่น้อง แต่ว่ามันก็ได้ยอดเหรียญยอดเซ็นขึ้นมาจั่งซี้นั่นแหม ตั้งแต่กี้เฮ็ดอีหยังลงไปก็มีแต่ยอดวิวก็นิดๆ น้อยๆ ตะมุตะมิจั่งซี้นั่นแหม บัดทีนี้พอข้อยมาเฮ็ดเกี่ยวกับรถไถ ลงรถไถ ยอดวิวมันก็ดีดขึ้นเลยเด้ ยอดเหรียญก็ขึ้นมาพร้อม ข้อยก็เลยสิมาบอกทุกคนว่า เฮาลองเฮ็ดเบิ่ง เฮ็ดแบบใดมันจั่งค่อยสิถืกของเฮา แนวทางของเฮา AI เขาจั่งค่อยสิได้จดจำ แล้วเขาก็สิได้ส่งไปถืกกลุ่มเป้าหมาย หมู่เจ้าลองเฮ็ดเบิ่งเด้อพี่น้อง แบบว่าเฮาสังเกตของเฮาเองนั่นแหม สังเกตคลิปใดที่มันยอดวิวหลายๆ เฮาก็เฮ็ดแบบนั้น ลองเฮ็ดเบิ่ง อันนี้ข้อยก็บ่ได้นั่นดอก ข้อยสังเกตจากคลิปของข้อยหลายๆ คลิป มันก็เลยเฮ็ดให้เฮาฮู้ให้เฮาเห็นว่าคลิปของเฮานี่ลงในแนวทางแบบใดมันสิได้ยอดวิว ยอดเซ็น ยอดเหรียญ เฮาก็เบิ่งเอาพี่น้อง